ขาย แปรสภาพมาเป๋นเงินเป๋นคำ จ๋นเถิงมาปบสองตายาย สองตายายซึ่งเปิ้นเอากั๋นยามเฒ่า เปิ้นบ่มีลูก อยู่ก๋างต้งก๋างแฟ้ปู้น ก็เลยไปอยู่กับสองตายาย แต่โดยตี้ว่าอันอยู่ในต๊องแม่กบมาเมิน แม่ข้างคากมาเมิน เถิงเวลาเดียนดับเดียนเป็ง ก๋รรมมโนก๋รรมตี้ไปอยู่ในต๊องนางคางคก เถิงเวลาเดียนดับเดียนเป็ง เนื้อตั๋วจะก๋ายเป๋นข้างคาก แป๋งร่างเป๋นข้างคาก เอ้า ก๋ายเป๋นนางอุทัยเทวีเป๋นข้างคาก หัวเป๋นข้างคาก ผิวหนังเป๋นตี๋นเป๋นมือ บ่ลุกตุกตัก ตายายก็กั๋ว ไม้ๆ ก็กั๋ว ไล่ออกบ้านออกจอง นางอุทัยเทวีนี่ อันเปาะสองตายายเป๋นคนตั้งจื้อว่า เออ มึงมาอยู่กับกู มึงบ่มีจื้อ อันอี่แม่จะตั้งจื้อหื้อมึง จื้อว่าอุทัยเทวี ย้อนว่าเดียนดับเดียนเป็ง มึงมีจิ๊นมีหนัง บ่เหมือนเปิ้น บ่เหมือนบ้าน บ่เหมือนเมือง ก๋ายเป๋นข้างคาก อันนั้นแล้วก็เอา อยู่กั๋นไปสองตายาย แล้วก็บ่ใจ้ฮู้ว่านางอุทัยเทวีมีฤทธิ์มีเดช สองตายายไปเก็บผักจุ่มป๋า ไปซ่อมหญ้าเข้า ไปหลกหญ้าเข้า ไปเยียะไฮ่เยียะนา ปบกั๋นนางอุทัยเทวีเป๋นละอ่อน เยียะนึ่งข้าวเป่าไฟ เนรมิตไก่ หื้อเป๋นไก่ย่าง เนรมิตอาหารก๋านกิ๋น บ้านหอยอเฮียนตี้เป๋นฟาก ก็เนรมิตหื้อเป๋นบ้านไม้หลัง บ้านไม้แป้น โอ้ เนรมิตเป๋นไม้สัก หลังจัดเหมาะ ตายายก็ โอ้ มึงนี่มีบุญ มึงเป๋นคนวิเศษ ฉะนั้นแล้วมึงจะบ่ดีออกไปไหน เขาจะฆ่ามึงนะ เขาจะว่ามึงเป๋นผีเป๋นสาง หื้อมึงอยู่บ้านหอยอเฮียน ก็เถิงเวลาเดียนดับเดียนเป็ง นางจะตะแหลงเป๋นข้างคาก ทำหื้อคนเปิ้นกั๋ว เปิ้นจะฆ่าจะแก๋งว่าเป๋นสัตว์ประหลาด วันนึ่ง นางอุทัยเทวีในผูกถ้วนห้านี่ ก็ไป มันก็ยังว่าเนาะ คนมันจะมากักมาขังเปิ้นก็บ่ได้ ฉะนั้นแล้วนางอุทัยเทวี ใค่อยากกิ๋นขนม ใค่อยากกิ๋นขนม ก็ปาไปซื้อ สองตายายนี่ก็ว่า เวลาไปซื้อขนมอะ ซื้อแล้วก็หื้อมาเน่อ บ่ต้องไปจุกไปโจ๋มตี้ไหน มึงไปซื้อขนม มึงก็หื้อมา แล้วก็ปาไปซื้อขนม ใหม่ๆ ปู่สองตายายปาไปซื้อ ไปซื้อก็ถูกปาก ถูกปากก็อยากจะกิ๋นขนม ไปซื้อลอดจ้องสิงคโปร์ ตายายว่า เออ นี่เน่อ ลอดจ้องสิงคโปร์ ยายซื้อมาฝาก นางอุทัยเทวีว่า ตายาย วันนี้บ่มีลอดจ้องกา ยายบ่มีตังค์ ส่วนนางจะเนรมิตลอดจ้อง มันก็บ่เนรมิตบ่ได้ เพราะว่าบ่มีตั๋วอย่าง ฉะนั้นแล้ว นางก็เลยเดินไปซื้อคนเดียว เพื่อตี้จะเอาลอดจ้องสิงคโปร์นี่มาเป๋นตั๋วอย่าง วันหน้าก็บ่ต้องไปซื้อ จี้เอา จี้เอาหื้อมันตะแหลง เสกเอา ก็เลยไปซื้อลอดจ้องสิงคโปร์มาเหียถง พอไปซื้อลอดจ้องสิงคโปร์ปุ๊บก็ไปเจอกับเจ้าชายก่า สมุทรโธษ สมุทรโคตร เจ้าชายสมุทรโคตรนี่ก็หันเตื้อเดียว บุพเพสันนิวาส ฮักเมากั๋นตี้กาด ตี้แม่ค้า อันลอดจ้องสิงคโปร์หั้นเลย ฮักเมากั๋นตี้กาดตี้หลี แล้วก็ลืมว่าตั๋วเก่านี่ป้อแม่เปิ้นจิหื้อกั๋นแล้ว แม่เดี่ยวนี้พระเจ้าป้อพระเจ้าแม่ เปิ้นจิหื้อสมุทรโคตรนี่ไปได้กับปุ้นนา องค์หญิงแห่งเมืองธรรมจักรปุ้น ว่าอันต่างคนต่างคู่หมั้น บ่จิได้หันกั๋น ป้อแม่เปิ้นจิหื้อกั๋น ยังบ่หันหน้าเจ้าสาว เจ้าฟ้าคู่หมั้นเตื้อ ก็เลยมาฮักเมาอันนางอุทัยเทวีนี่แล้วตี้แม่ก๊าลอดจ้องสิงคโปร์ตี้ในกาด พอฮักเมากั๋นในกาดนี่แล้วก็นัดพบกั๋นว่า เออ อันอุทัยเทวี มานี่ ข้าจะปามึงไปแอ่ว ก็ปาไปแอ่วในวัง ไปขี่รถม้ากั๋นแล้วก่า ไปแอ่วไปผ่อชมดอกชมไม้ชมดวง เป๋นแฟนกั๋นน่ะ จีบกั๋นใหม่ๆ เจ้าชายกับนางอุทัยเทวี บ่ฮู้ว่านางนี่เป๋นข้างคาก ก็ปากั๋น ขี่รถม้า ปาสาวไปแอ่ว ไปแอ่วในเวียง ไปแอ่วผ่อดอกกุหลาบ ไปเก็บดอกบัว ไปเก็บดอกป้าน ปาไปกิ๋นข้าวร้านอาหาร ไปกิ๋นลอดจ้องสิงคโปร์ เมินไปเมินไป จะขอกั๋นเป๋นแฟน จะแต่งงานแล้ว อันสมุททโสตนี่ก็ว่า เสด็จพ่อพะยะค่ะ บ่าเดี่ยวนี้ฮักเมาสาวอยู่กาดลอดจ้องสิงคโปร์แล้ว อันขอหื้ออี่ป้อไปสู่ขอ พระเจ้าป้อพระเจ้าแม่ก็ปะทะโธ่ มึงไปขอสาวจะใด กูหมั้นหื้อมึง กูจิหื้อมึงแล้ว ในเมืองธรรมจักรปู้น เจ้าสาวของมึง อยู่เมืองธรรมจักร บ่าเดี่ยวนี้ ในเมื่อมึงจะใค่แต่งงานก็ดีแล้ว อี่ป้อจะปามึงไปหมั้นกับเจ้าหญิง เออ มันหมั้นกั๋นแล้ว เมื่อเกิด ละอ่อนเกิดมา ป้อแม่เปิ้นจิหื้อกั๋นแล้ว ไป กูจะหื้อมึงนี่ ไปหันหน้าเจ้าสาวของมึงปู้น เมืองธรรมจักร ก็ โอ้ บ่าเดี่ยวนี้ผมบ่ฮักใผสักคนนะ ฮักปู้น ตี้ร้านขนมปู้นนะ ลอดจ้องสิงคโปร์ หมายหมั้นกั๋นไว้แล้ว ปะกั๋นตี้กาดปู้นแล้ว ไปปะกั๋น ไปปะสาวตี้กาดมั่วปู้นแล้ว จื้อนางอุทัยเทวี โอ้ ป้อแม่เดือดร้อนกั๋นขนาด ก็บ่ฮู้เยียะใด ส่วนผู้เป๋นป้อเป๋นแม่ห้ามจาใดก็บ่ฟัง อ่ะ ก็เลยนายอันเนี้ย เจ้าสมุททโสตนี่ ก็เลยได้ไปหาตายาย เพราะว่าพระเจ้าป้อพระเจ้าแม่เปิ้นบ่ไปขอสาวแล้ว ก็เลยไปขอคนเดียวเหียนำแล้ว ข้าพเจ้า เจ้าชายสมุททโคต พร้อมกับเสนาอามาตย์ จะมาเจอผู้เป๋นต๋าเป๋นยาย ส่วนต๋ายายว่า โอ้ ถ้ามอบหื้อไปง่ายๆ มันเป๋นข้างคาก เดี๋ยวมึงจะฆ่ากั๋น บ่เอา ถ้าว่าอยากจะมาขอลูกอี่ หลานต๋ายาย หื้อเอาสะดาของอะหยังก่อ ของพระเจ้าป้อพระเจ้าแม่มาหมั้น ธัมโมสังโฆ อันต๋ายายก็กึ๊ดสูงล้ำไป เอาสะดาเปิ้นมาหมั้น กะฮู้เยียะจาใดเนาะ ก็เลยไปบอกพระเจ้าป้อพระเจ้าแม่ ข้าแด่พระเจ้าป้อพระเจ้าแม่ ขอเดชะ จะไปขอสาวเปิ้นหื้อเอาสะดาของอี่ป้ออี่แม่ไป เอาแล้ว เล่นกับใผบ่เตื้อ เล่นกับพญาเจ้าเมือง เปิ้นก็หื้อเสนาอามาตย์ไปไล่ฆ่าไล่แก๋งสองต๋ายายอะก่ะ สองต๋ายายก็เลย อยู่ดีบ่ว่าดี ก็ไปต่อล้อต่อเถียงกับพญาเจ้าเมือง เปิ้นก็ยับไป นางอันนี้ก็เลยใจ๊ฤทธิ์เดช แป๋งก๋ำแปงสูงเต้าเก้าต๋าน เนรมิตเอานิ้วจี้ นิ้วตี้ว่ามีแหวนของป้อพญานาคนั้นเปิ้นปั๋นไว้หื้อ เมื่อมันอยู่ในไข่ มันก็เอาจี้ทำหื้อก๋ายเนรมิตเป๋นก๋ำแปงสูงเก้าเต้าต๋าน อันเจ้าชายสมุททโคตนี่ก็เลยปิ๊กไป ก็มาเฝ้าอยู่ปากประตู๋บ้าน จ๋นเถิงนางอุทัยเทวีใจ๋อ่อน สองต๋ายายนี่ เมื่อได้ชฎาของเจ้าสมุททโชติ เอาไปครอบครองแล้ว ก็มอบหื้อนางอุทัยเทวีนี่ไป ส่วนเจ้าสมุททโชตินี่ สมุททโชติ ก็เอานางอุทัยเทวี เข้าไปในวัง ไปอยู่ไปกิ๋นกั๋นปู๊น เอา แม่เฒ่าก็บ่ซอบ ป้อเฒ่าก็บ่ซอบ นายบ่ปอก็มาดนอันชฎา ตี้สมัยเป๋นพระโอรส ได้สถาปนาลูกตั๋วเก่าหื้อเป๋นมกุฎราชกุมาร เอาชฎามอบหื้อผู้เป๋นลูก ซ้ำเอาไปหื้อสองต๋ายาย ขดกาขด ก็เลยกลั่นแกล้งนางอุทัยเทวี อันเป๋นบ่หื้อได้อยู่ดีกิ๋นดี ทำหื้อนางอุทัยเทวีนี่ได้ตกระกำเอาไหม้หลายอย่าง เช่นว่าโดนทุบตี๋ โดน มึงมักลอดจ้องสิงคโปร์นักกา แม่เฒ่าก็เอาก๋นลอดจ้องสิงคโปร์ หื้อนางสนมกำนัลลอดจ้องสิงคโปร์ แล้วเอายาฝีเบีย เอาเห็ดพิษ เอาบ่าเขือบ่าบ้าเข้าใส่ เยียะหื้อหลุต๊อง เยียะหื้อต๋าย เยียะหื้อจ๋นเถิงเสียชีวิต แต่ว่าโดยตี้ว่านางเป๋นผู้มีบุญ จกปากหาก มันหากปิ๊ดออกไปหมด เยียะจาใดก็บ่ต๋าย เยียะจาใดก็บ่ต๋าย ส่วนป้อกับแม่ พระเจ้าป้อพระเจ้าแม่ว่า โอ้ สมุททโสตเหย อี่ป้อเนี่ยได้ไปหมั้นสาวไว้แล้ว กะถ้าว่ามึงบ่แต่งงานเนี่ย อี่ป้อว่าเมียงธรรมจักรนี่มันจะฮบกั๋นหนา กะเดี๋ยวสองเมียงเฮาจะฮบกั๋นละ เฮาจะเป๋นศึกสงครามกั๋นหนา มึงบ่เอ็นดูจาวบ้านกา อยู่ฮ้อนนอนทุกข์นี่ ก็จ๋ำเป๋นเจื้อฟังป้อเนาะ ก็จ๋ำเป๋นได้ไปแต่งงาน ก็ไปหมั้นสาว ก็ไปแต่งงานอยู่เมียงธรรมจักรปู้นนา ไปแต่งงาน เปิ้นก็แห่แหนแตนแต๊ เอาแหวนธรรมรงค์ไปหมั้นสาว ไปอยู่กับสาวเมียงธรรมจักรปู้น ล่าหื้อนางอุทัยเทวีนี่อยู่กับป้อเฒ่าแม่เฒ่า เปิ้นก็ค่ำมาก๋านดูตั้งค่ำ เปิ้นใจ๊เจ็ดหอเจ็ดเฮียน เปิ้นใจ๊เจ็ดหอเจ็ดเฮียน บ่ได้อยู่ในวังปู้น ไปอยู่ตูบท้ายวังปู้น นางอุทัยเทวีก็รอผัวปิ๊กมา ส่วนผัวปิ๊กมาแต๊ มันบ่มาคนเดียว มันเอาเมียนางพิมพามาตวยก่ะ มันเอาเมียใหม่มาตวย เมียใหม่ก็ร่วมกั๋นกับป้อเฒ่าแม่เฒ่า ค่ำนางอุทัยเทวี สุดท้ายมาพบความจริง นางอุทัยเทวีเป๋นข้างคาก มันฟูพิษเข้าใส่ ก็เลยก๋ำจัด ยับเอานางอุทัยเทวีนี่ มัดตี๋น มัดมือ มัดแก่นหูแก่นต๋า มัดปาก เอาไปโจ้ลงน้ำปู้นน่ะ แม่น้ำสะดือ แม่น้ำโขง แม่น้ำใหญ่ทะเลปู้นละ นางก็กิ้งเกียก โอ้ ขอเต๊อะ ขอเต๊อะ ส่วนอันนั้นก็ไปหลงเมียใหม่หั้นเน่อ สมุททโสตอะ ก็ได้นางพิมพาไปอยู่กับเปิ้นเป๋นปี๋ ปิ๊กมาแล้ว ลืมแล้ว อุทัยเทวีเป๋นข้างคาก กูบ่เอามึงแล้ว ไปเต๊อะ ไปตกน้ำต๋ายก็จ้างมึง อุทัยเทวีโดนมัดตี๋นมัดมือในสภาพข้างคาก เปิ้นเอากิ้งตกลงปู้นไปลอยแป เปิ้นเอาโจ้ลงน้ำ ส่วนนางสมุททมาลา โอ้ ลูกกูโดนค่ำ ตี้ภาวนาไว้ ตี้ว่าสมสู่กับมนุษย์เมืองคน โดนลงโต้ษหื้อนุ่งขาวห่มขาว เป๋นพญานาค ก็ตะบะแตกไปจ้วยลูกอะก่ะ ตะแหลงไปจ้วยแก้เจื้อกแก้หยัง ไปแก้แค้นแหมโล เอาไปผูพิษ ไปผูไผ ไหม้หอยอเฮียนเมืองธรรมจักรวอดวายไปหมด เอาน้ำไปท่วมเมืองธรรมจักร แล้วก็ไปแก้แค้น ส่วนนางอุทัยเทวีว่า อี่แม่ บ่ต้องไปเยียะแล้ว อย่าถือผูกมั่นตื้อเวร เปอะเปิกนั้นน้ำหากปาเป๋น เอาน้ำใสเย็นซ่วยเปอะจึงเสี้ยง อภัยหื้อกั๋นเนาะแม่เนาะ จะใดหมอนั่นก็เป๋นผัวน้อง จื้อสมุททโสต อี่แม่ก็อภัยหื้อกั๋นเน่อ หลังจากนั้นนางพิมพา เมื่อว่า ฮู้ว่านาง อันป้อเฒ่าแม่เฒ่า ป้อเฒ่าแม่เฒ่านี่ปิ๊กมาฮักนางอุทัยเทวีแล้วบ่ นางพิมพาตกกระป๋อง ก็วางแผนฆ่าป้อเฒ่าแม่เฒ่า หื้อ ใหม่ๆ ก็ว่ากูดี ไม่เดียวปิ๊กไปฮักนางอุทัยเทวี หันว่าเปิ้นจ้วยเหลือบ้านเมืองตั๋วกา มันก็โกนขนมลอดจ้องสิงคโปร์ หื้อพระเจ้าปู่พระเจ้าย่า อ้าว เสวยพะยะค่ะ ข้าเจ้าลูกใป๊คนใหม่ กิ๋นเหีย พอกิ๋นปุ๊บก็พระเจ้าปู่พระเจ้าย่าต๋ายไปเหียโล โดนพิษ แล้วก็ฆ่าผัว สมุททโสตก็ต๋าย เหลือก้านางอุทัยเทวี คิวต่อไปเป๋นมึง กิ๋นลอดจ้องสิงคโปร์ กิ๋นเดี๋ยวนี้ บีบปากเปิ้นกิ๋น อุทัยเทวี มันก็ฮู้ว่ามันมีพิษ ก็จกปากหาก หลังจากนั้นแล้วก็ใจ๊นิ้วนี่เป๋นผู้หญิงแกร่ง สู้กับนางเมียใหม่นางพิมพา สู้ไปสู้มานางพิมพา ไปจ้วยพระเจ้าปู่พระเจ้าย่า มันก็เอาปากเอามือนี่ไปจกปากป้อเฒ่าแม่เฒ่า พระเจ้าปู่พระเจ้าย่าก็หากออกมา ฟื้นขึ้นมา ไปจ้วยผัวตั๋วเก่าคือสมุททโสต ก็หากพิษออกมา ทุกคนก็ลุมเยียะหื้อนางพิมพาว่า เออ พิมพาเหย กูเอามึงมาหมั้นมาหมาย มึงมาฆ่ากูจะนี่ อันมึงก็ปิ๊กไปเมืองธรรมจักรมึงเลย ไล่นางพิมพาไป นางพิมพาก็ก่ำลังลงเฮียน โดยไห้ก็บ่เป๋นไห้ เปิ้นไล่ออกมาแล้ว ก็พะเลิดตี๋นสะใบ พะเลิดขั้นได หัวโนหัวแตก ต๋ายมูบมู่อยู่หัวขั้นได บ่ได้ปิ๊กเมียงทำบ่จักสักกำ ส่วนว่านางอุทัยเทวีกับป้อเฒ่าแม่เฒ่าก็ฮักละเนาะ เถิงจะเป๋นข้างคาก อี่แม่ก็ปิ๊กมาฮักแล้ว ป้อเฒ่าแม่เฒ่าปิ๊กมาฮักก็ครองบ้านครองเมือง และเกิดพระโอรสปกครองบ้านเมืองสืบต่อไป ส่วนธิดาพญานาคเปิ้นก็ภาวนา จบนางอุทัยเทวี ป้อเฒ่าแม่เฒ่าปิ๊กมาฮักกั๋นแล้ว จบบ่ละมวล นิทานเรื่องนี้ก็สอนหื้อฮู้ว่า เถิงแม้เป๋นป้อเฒ่าแม่เฒ่า ก็เหมือนป้อเหมือนแม่ตั๋วเก่านะ นางอุทัยเทวีก็ปรนนิบัติป้อเฒ่าแม่เฒ่า จ๋นเถิงได้หัวใจ๋ เถิงเป๋นข้างคาก กะป้อเฒ่าแม่เฒ่ากะบั้นป๋ายชีวิตกะยอมฮับด้วยดี ลูกใป๊นางอุทัยเทวี จบ ตะกี้มีโยมป้อโยมแม่ต้านใดโทรศัพท์มา ตะกี้โยมแม่บัวเย็น ตะกี้แม่บัวเย็น ศรีหมวดเกล้า โทรศัพท์มา แม่เป๋นเจ้า พระอาจ๋ารย์บ่ได้ฮับสักกำ โยมแม่น้อยบัวไข วงหาร บ้านโตกหัวจ้างก็โทรศัพท์มา บ่ได้ฮับสักกำ ตะกี้ก็เมาเล่านิทาน แล้วก็โยมแม่ต้านใด 0801305543 โทรศัพท์มา ก็ขอหื้อโทรศัพท์มาแหมใหม่ ต้านตังหลาย นิทานเรื่องนางอุทัยเทวีนี่ก็หื้อข้อคิดสะกิดใจ๋หลายอันปันอย่างอยู่ ตี้ว่าบ่ยอมฮับกั๋นนั้น ผลสุดท้ายก็ต้องยอมฮับด้วยคุณงามความดีของนางอุทัยเทวี ปรนนิบัติป้อเฒ่าแม่เฒ่า จ๋นป้อเฒ่าแม่เฒ่าตี้เกยรังเกียจกั๋นนี่ ปิ๊กมายอมฮับ ปิ๊กมายอมฮับในตั๋วของนางอุทัยเทวี ก็ด้วยคุณงามความดีตี้อุทัยเทวีได้สั่งสมมา ขอได้ ก็เป๋นข้อคิดสะกิดใจ๋อย่างนึ่ง ฮัลโหล สาธุ พระอาจ๋ารย์เจ้า ตะกี้บ่ตันได้ฮับสักกำ แม่ก็นึกว่าเป๋นเทพนี่กะ อ๋อ แม่อัน หนตางแม่แล้วละเนาะ เออ เปิ้นแป๋งละก้า เข้าได้อยู่ก่อ ยังว่า ขณะนี้เวลา 19 นาฬิกา